표시된 경로를 따라 주행하십시오. 법 반대 시위 과정에서 경찰이 처음으로 실탄 한 발을 발사했습니다. 스멜 가을 스멜 점점 가을. One is the loneliest number that you'll ever do. Two can be as bad as one. It's the loneliest number since the number one. The mailbox you've arranged and number that you'll ever 안내를 시작하겠습니다. 아직은 좀 힘들어 한다는 나는 원해 너의 true self 색다른 걸 내게 줄래
사륜 로우 모드가 들어가 있습니다. 로우 기어가 들어가 있고요. 네, 좋습니다. 천천히 출발하겠습니다. 네, 좋습니다. 부드럽게 핸들 조작은 최소시켜주고. 아이고. 네, 지금 이제 왼쪽에도 조금만 더 깊게 밟으시면 좋습니다. 네, 브레이크 좋습니다. 부드럽게 떨어질 때만 살짝 브레이크 밟아주시면 됩니다. 이 정도 느낌 너무 좋습니다. 부드럽게. 지금도 계속해서 그 휠 굴절 각도라고 그러죠. 서스펜션도 축 늘어지면서 지면에 거의 계속해서 좋습니다. 부드럽게 마지막 조금 더 이제 통과하시다가 보면 되겠습니다. 이게 또 안에 타보면 상당히 깊습니다. 가속으로 조금 더 밟으십시오. 좋습니다. 오른쪽으로 잠시 오셨다가 무게가 나간 차량들은 언덕에서 이제 좀 밀리는 부분들 좀 느낄 수가 있는데요. 조금 더 올라가셔서 브레이킹. 네, 정차하셨다가 떼시고 네, 엑셀로 밟으십시오. 여기서 이제 힐 스타트 어시스트 기능이 있기 때문에 한 3, 4초 정도는 부드럽게 밀림을 방지해 줄 수 있습니다. 이번 서면 경사로는 약간 비스듬하게 건너가는 거고요. 그렇게 되면 이제 운전석 뒷바퀴가 살짝 뜨게 됩니다. 네, 그래서 부드럽게 넘어가 주시죠. 좋습니다. 이렇게 해서 치우칠 때 뒷바퀴가 지금 같은 경우는 돌기도 전에 이제 잡아주기 때문에 운전자는 전혀 모르고 부드럽게 이제 통과해 주시는 거고. 저희는 이제 코스로 진입할 예정입니다. 저희가 사용할 모드는 사륜 하이 모드 또는 오토 모드입니다. 이 코스에서는 사륜 하이 모드로 작동해서 이동하도록 하겠습니다. 첫 번째 등판 코스입니다. 현재 저희가 등판하는 코스는 약 30도에 가까운 코스입니다. 작은 돌들이 돌기로 있는 돌산입니다. 기본적으로 겨울에는 슬로프로 활용되는 공간인데요. 일반적인 승용차나 작은 SUV라면 여기를 나가는 게 굉장히 쉽지 않은 일이지만 저희 콜로라도는 조금 더 빠른 속도로
느낌이었나요? 그렇죠. 네. 혼자 달리는 듯한 그런 느낌을 받으실 겁니다. 자, 널찍하게 돌아주시고요. 좋습니다. 자, 이제 그 다음에 왼쪽 턴이 좀 더 타이트하니까 지금 같은 식으로 돌아주시면 돼요. 바깥쪽 콘을 따라서 네, 쭉 천천히. 좋습니다. 좋고요. 그냥 혼자 달리는 듯한 느낌이시죠? 네. 카메라로 이렇게 누르면은 뒤에 트레일러 상태도 확인할 수가 있고요. 자, 도어월 모드를 한번 끄고도 좀 주행해 보셔도 좋습니다. 자, 이제 90도인데요. 4분의 3 지점까지 가셨다가 턴 해주시면 됩니다. 좋습니다. 이 트레일러 요걸 누르면은 지금 트레일러 장착을 할 때 아, 센터. 예, 센터 이제 맞춰주든 그런 기능이 있어요. 자, 여기 정차. 네, 수고하셨습니다. 네, 감사합니다.